భోగి చెయ్యాలని ఉదురు నా యా దృష్టి ఉంటాడు అని పరికిపోయింది. అచ్చా ఈ బ్యాగ్ పెట్టవద్దు, చాలా ఎవరినో చూసి తీసేసపోతా. ఫస్ట్ మీరు చేసిన ఆ బకెట్ ఓ ఈ బ్యాగ్ చేసిన తప్పైపోయి. అవును ఉండు ప్లాస్టిక్ ఫస్ట్ అది కాలిపో. అది కాలుతాను. ఈసారి నిండా లేట్ అయిపోయా. ఈ బకెట్ ఎందుకు కొనబెట్టాడు? లేదు అది ఊరికే దాంట్లో ఉండేది వుడ్డులు పెట్టుకుని. వుడ్ ఎందుకో హర్ష అది పొడుగుది బాగుంది హర్ష, పెట్టుకో తాలేపై. ఈ డాడీ పెట్టేకి యూజ్ చేస్తా, బట్టలు పెట్టేకి యూజ్ చేస్తా. ఇది కాదు చెరుకు కొట్టేకి. నెక్స్ట్ చిక్కుదా రిపీట్ అంతా ఎందుకు? ఇది అయితే పర్వాలే, ఇది పైసా పెట్టినాక ఎత్తు కూడా ఎదురా టైర్గా ఏమో అంటే ఇది కూడా ఉండు బాగా కాలని అన్న ఒకేసారి వేస్తే ఆఫ్ చేసి ఆఫ్ అయిపోను ఊరుకుండు.